친애하는 지도자 동지는 현명하시고 친절하고 힘세시다 기쁜 평화 소망하며 우리 시대에 한 가지 더 소원은 미제 그래도 땅이 화염 속에 폭발하는 것 자기의 피와 폐서 물에 빠져 죽어라 양키 죽어라 죽어라 그게 날 기쁨 충만하게 줘 모든 여자를 여자 빗으로 못 버리게 하고 그걸 너 아이들이 모두 감지로 지켜봐 지켜보기를 10붙척 3붙척 2붙척 2붙척 4붙척 3붙척 1붙척